네, 여러분 안녕하세요. 자, 한신기계입니다. 자, 지금 시간이 6월 6일 금요일이에요. 지금 13시 16분 지금 연휴죠. 연휴인데 이게 날씨도 좋은데 저는 지금 사무실로 튀어왔습니다. 왜 그러면 굉장히 중요한 내용이 하나가 나와 있습니다. 자, 이제 한신기계 같은 경우에는 우리가 누가 뭐래도 원전 관련주다라는 내용을 좀 많이 아실 거예요. 그리고 금요일 날 어제도 좀 많이 튀긴 했습니다. 그리고 지금 어제죠? 어제 오전에 체코 원전 요거 성사됐다. 26조. 그렇기 때문에 원전주가 분명히 강할 거다라는 생각을 많이 했었고, 이것도 호재가 맞아요, 여러분들. 이게 직접적인 아니지만 간접적으로 호재가 맞죠. 그죠? 그리고 한신기 같은 경우에는 AI 전력 수급, 그다음에 원자력 발전 테마 이런 것들을 많이 아실 겁니다. 저도 그런 쪽으로 시나리오를 쓰고 있었는데 지금 이제 금요일장에서 상당히 실망스러운 모습을 많이 보여줬어요. 거래대금은 480억 정도지만 올랐다가 윗골이라는 모습이었죠. 그러다 보니까 저도 이제 대응 자료가 좀 필요한 거죠. 그래서 대응 자료를 이리저리 좀 알아보고 있었습니다. 그러던 와중에 저도 이제 대응을 하라고 요 자료를 오전에 받았어요. 자, 근데 제가 이거 오전에 전달을 받고 나서 굉장히 좀 충격에 휩싸였습니다. 지금 초대형 호재가 떴어요. 이거 아예 한신기계 개별적인 호재입니다. 이거 한신기계 단위가 바뀔 겁니다, 여러분들. 10,000원대로 올라가서 정말 엄청난 폭등이 나올 겁니다. 지금 시장 상황도 받쳐주고 있어요. 무섭죠? 정말로. 제가 그래서 이거 정말 중요합니다, 여러분들. 제가 이 자료 여러분들께 공유를 드릴 겁니다. 무료로 그냥 공유를 드릴 거예요. 이 자료는 여기 보여드리는 제 개인 번호로 010-2199-7372번 한신 두 글자만 문자를 남겨주세요. 이 자료는 여러분들에게 제가 무료로 공유를 드리도록 하겠습니다. 여러분들 자료 무료니까 꼭 한번 받아보셨으면 좋겠어요. 굉장히 중요한 내용이 나왔습니다. 굉장히 중요합니다. 이 자료는. 정말로. 시장 패러다임을 아예 바꿀 정도라서 단위가 바뀔 거라고 제가 말씀드렸잖아요. 여러분들도 좀 느끼겠지만 제가 지금 굉장히 설레어요. 굉장히 기대가 많이 되고 그리고 여러분들이 이 자료를 받고 좀 기뻐하시는 모습도 좀 보고 싶은데 좀 기다리던 내용이 나왔다. 지금. 그리고 시장 상황도 너무 잘 받쳐주고 있다라는 내용이죠. 물론 저도 이런 쪽으로 시나리오를 쓰긴 했습니다. 체코 원전도 수주가 있을 거고 이런 내용도 있을 건데 16년 만에 쾌거라고 하죠. 그죠? 그리고 이런 쪽으로 시나리오를 쓰고 있었는데 아니었어요. 좀 포인트를 좀 잘못 잡고 있었던 것 같습니다. 저도. 이게 아니라 이거 지금 볼 필요 없습니다. 이걸 아득히도 뛰어넘는 개별적인 초대형 호재가 나와 있다라는 거죠. 다른 건 고사하고 여러분들이 이 자료만큼은 꼭 받아보셨으면 좋겠습니다. 자, 이 자료는 여기 보여드리는 제 개인 번호로 010-2199-7372번 한신 두 글자 문자 남겨주시면 자료 무료로 꼭 받아보시길 바라겠습니다. 영상 끝까지 시청해주셔서 정말 감사드립니다. 제가 여러분들에게 아주 큰 선물 하나 드리려고 합니다. 바로 2025년 대미를 장식할 대박 종목. 제가 세력이 매집하고 있다는 강력 증거를 확보해서 이 종목 공유드리려고 합니다. 올해 여러분들이 원하시는 것 다 이룰 수 있다고 저 주대장이 자신있게 말씀드리고 싶고요. 저는 최소 10배는 갈 거다. 이렇게 자부하고 있습니다. 자, 그럼 영상 바로 시작하겠습니다. 자, 올해 확실하게 돈이 되는 종목 딱 2개를 준비했습니다. 여러분들이 원하시는 거 다 이룰 수 있다고 저 주대장이 말씀드렸어요. 자, 그러면 어떤 종목인지 제가 한번 설명드리겠습니다. 먼저 에코프로 같이 한번 보시겠습니다. 자, 5만원에서 150만원까지 정말 엄청난 상승을 했어요. 자, 그리고 코스모 신소재 4만원이죠. 4만원에서 24만원까지 정말 엄청난 상승을 했습니다. 자, 그리고 첨보 35,000원, 36만원까지 정말 엄청난 상승을 했죠. 자, 이렇게 보시면 전부 다 2차전지 관련주가 폭등했다는 걸 보실 수가 있으실 겁니다. 자, 그리고 한 종목 더 엔캠이죠. 자, 무려 5만원에서 35만원까지 정말 엄청난 폭등을 했습니다. 자, 이렇게 보시면 다 2차전지 관련주인데 자, 이렇게 세력이 받쳐주고 시대적 흐름만 잘 탄다면 정말 엄청나게 상승할 수 있는 이 종목들을 보실 수가 있으실 겁니다. 자, 지금부터 25년이죠. 지금부터 제가 말씀드릴 종목은 바로 로봇입니다. 자, 세상이 변화하고 있습니다. 2차 전지의 우주항공, 그리고 이제는 로봇. 이제 로봇의 시대가 도래할 건데요.
자, 한번 보시죠. 트럼프가 당선이 되면서 가장 크게 밀고 있는 산업, 바로 로봇입니다. 저는 2025년 반드시 대폭등을 이뤄낼 거라고 자부하고 있고, 이미 세력들은 매집을 끝내가고 있습니다. 트럼프와 일론 머스크가 손을 잡은 건 다들 아실 거라고 생각이 됩니다. 자, 여기 보시면 AI, 로봇, 우주에 우선순위를 뒀다. 저는 이 로봇 관련주가 엄청난 폭등이 나올 거라고 확신을 하고 있습니다. 자, 그럼 매집 중인 종목들 차트 한번 같이 보실까요? 제가 정말 자신있게 말씀드린다고 전해드렸죠. 자, 이 종목 보시면 정말 아름답게 매집하는 구간이라는 걸 딱 눈에 봐도 딱 확인하실 수 있겠죠. 거래량도 꾸준히 터져주면서 거래 대금도 많이 들어오죠. 이 안에서만, 이 박스권 안에서만 무려 5조 원의 매집이 됐습니다. 자, 그러면 이거 향후 어떻게 될까요? 저는 100% 자신 있다고 말씀드렸어요. 10배를 보고 있는데 10배 그 이상도 갈 수 있다고 자신 있게 말씀드리고 싶습니다. 자, 재무제표 문제 없죠. 당연히 문제 없습니다. 자, 그리고 추가적인 호재 있습니다. 그렇기 때문에 제가 진짜 공들여서 이 주식을 올해 정말 대박주라고 자신 있게 말씀드릴 수가 있어요. 자, 이렇게 세력이 확실하게 매집하고 확실하게 오를 수 있는 종목, 가장 크게 갈 종목이라고 제가 자신 있게 말씀드리고 또 말씀드립니다. 소소하게 10배 보고 있어요. 하지만 그 이상 충분히 갈 수 있겠죠. 그 이상 갈 수 있는 엄청난 자료를 내포하고 있고 올 한해 가장 큰 이슈를 가져올 거라고 자부하고 있습니다. 자, 여러분, 지금입니다. 지금 매수하셔야 합니다. 저한테 이렇게 개인 번호로 초대박이죠. 그냥 대박도 아닌 초대박이라고 남겨주시면 제가 이 종목 바로 남겨드리도록 하겠습니다. 자, 지금 손실 중이시거나 목돈이 필요하다, 주식이 두렵다 하시는 분들은 이 종목 꼭 한번 받아보셔야 합니다. 소소하게 10배라고 말씀드렸습니다. 자, 그 이상 더 갈 수 있죠. 자, 여기 제 번호입니다. 010-2199-7372번 부담 없이 연락 주세요. 올라가기 전에 잡아야 합니다. 자, 이미 매집이 끝났다고 말씀드렸습니다. 연락 주시면 바로 종목명 보내드리도록 하겠습니다. 꼭 함께 하셔서 올 한해 가장 큰 초대박 가져가시길 바라겠습니다.